हाई फ्रेंड्स अंदर की नमस्कार वेलकम टू अवर चैनल andra ammayi telangana abbayi अंदरू బాగున్నారా మేమైతే చాలా బాగున్నాం మీరందరూ కూడా బాగుండాలని ప్రతిరోజు ఆ దేవుని ప్రార్థిస్తున్నాము ఇప్పటివరకు మన ఛానల్ ని చాలా వరకు అందరూ సబ్స్క్రైబ్ చేసుకున్నారు అందరికీ థాంక్యూ సో మచ్ మన ఛానల్ ని కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి ఫ్రెండ్స్ ఈ రోజు వీడియో ఏంటంటే ఉల్లి కారం తోటి చికెన్ చాలా బాగుంటుందండి చాలా ఒకసారి మేము ట్రై చేసుకొని తిన్నాము చాలా బాగొచ్చింది మీకోసం కూడా ఒకసారి చేయాలని మా వ్యూవర్స్ కి సబ్స్క్రైబర్స్ కి అందరూ చూస్తారనేసి మేము చేయాలనుకుంటున్నాము ఉల్లి కారం చాలా టేస్టీగా ఈజీగా చేసుకోవచ్చు ఒకసారి ఎలా చేయాలో చూద్దాం రండి ఫస్ట్ మనం ఒక ఉల్లిపాయ తీసుకోవాలి ఉల్లిపాయ తీసుకొని ఇలా సిమ్లోనే బాగా కాల్చుకోవాలి పై పొర అంతా కాలిపోయేంత వరకు మనం బాగా కాల్చుకోవాలి ఇలా సిమ్లోనే ఉల్లిపాయ ఉడికితే చాలా బాగుంటుంది చాలా టేస్టీగా ఉంటుంది తర్వాత మనము ఒక ప్యాన్ పెట్టుకొని ఒక టేబుల్ స్పూన్ ధనియాలు ఒక స్పూను జీలకర్ర మనం సిమ్లోనే పెట్టుకొని కలర్ మారేంత వరకు వేయించుకుందాము ధనియాలు మంచి ఫ్లేవర్ వచ్చేంత వరకు స్మెల్ వస్తుంది బాగా ఏగినట్టు అప్పటి వరకు మనం వేయించుకుందాము 7-8 మిరపకాయలు వేసుకుందాము కారానికి సరిపోయేటట్టు మీకు కారం ఎక్కువ కావాలంటే ఇంక రెండు ఎక్కువైనా వేసుకున్నా పర్వాలేదు ఎండుమిరపకాయలు కూడా బాగా కలర్ మారేంత వరకు వేయించుకుందాము చూడండి మనకి ఉల్లిపాయ బాగా కాలింది దీన్ని మనము బాగా క్లీన్ చేసుకొని కట్ చేసుకుందాం చిన్న చిన్న ముక్కలుగా కట్ చేసుకుందాము ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని మనం ముందుగా వేయించుకున్న జీలకర్ర ధనియాలు ఎండుమిరపకాయలు వేసుకుందాం కట్ చేసుకున్న ఉల్లిపాయను కూడా వేసుకుందాము 7-8 తెల్లగడ్డలు కొంచెం అల్లం వేసుకొని మనం మిక్సీకి పట్టుకుందాం నేను 1/2 కేజీ చికెన్ తీసుకొని శుభ్రంగా 2-3 సార్లు కడుక్కొని పెట్టుకున్నాను తర్వాత ఒక టేబుల్ స్పూను సాల్ట్ వేసుకుందాం గ్రైండ్ చేసుకున్న ఉల్లి కారంని చికెన్లో వేసుకుందాం ఇది బాగా కలుపుకుందాం ముక్కలకి బాగా పట్టేటట్టు 4 వైపులా తిప్పుకుంటూ బాగా కలుపుకోవాలి ఒక సగం నిమ్మకాయ కట్ చేసుకొని కొంచెం పిండుకుందాం సగం దబ్బ బాగా కలుపుకున్న ఉల్లి కారంని బాగా మనము కలుపుకున్న తర్వాత ఒక 1 అవర్ మనం మ్యారినేట్ చేసుకోవాలి ఎంత మ్యారినేట్ చేసుకుంటే ఆ ఉల్లి కారం అంతా చికెన్కి బాగా పడుతుంది తర్వాత మనం గ్యాస్ వెలిగించుకొని ఒక ప్యాన్ పెట్టుకొని కొంచెం ఆయిల్ వేసుకుందాం 2 లవంగాలు 2 యాలకులు కొంచెం చెక్క ఇవి బాగా వేగిన తర్వాత ఒక కప్పు ఉల్లిపాయ వేసుకుందాం చిన్నగా కట్ చేసుకున్న ఒక ఉల్లిపాయ మనం వేసుకొని బాగా ఎర్రగా వచ్చేంత వరకు వేయించుకుందాం తర్వాత 2 పచ్చిమిరపకాయలు మధ్యలోకి ఇలా చీల్చుకొని ఇలా వేయించుకుందాం మనకి ఆనియన్స్ బాగా ఎర్రగా వేగిపోయినాయి చూడండి తర్వాత కొంచెం చిటికెడు పసుపు వేసుకుందాం కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని చికెన్ని ఒక 1 అవర్ మ్యారినేట్ చేసుకున్నాను ఇప్పుడు ఈ చికెన్ని దీంట్లో వేసుకుందాం బాగా కలుపుకుందాం 4 వైపులా హై ఫ్లేమ్లో మనం ఒక 5 నిమిషాలు బాగా ఉడికించుకుందాం ఈ ఎర్రగడ్డలు పచ్చి వాసన పోయేంత వరకు మనము ఎర్రగడ్డల పేస్ట్ వేసుకున్నాం కదా అది పచ్చి వాసన పోయేంత వరకు మనం బాగా 4 వైపులు తిప్పుకుంటూ కలుపుకుంటే బాగుంటుంది చూడండి మనకి వాటర్ బాగా వచ్చేసాయి వెల్లిపాయ పచ్చి వాసన పోయేంత వరకు వేయించుకుందాం చూడండి మనకి వాటర్ అంతా బాగా ఇంకిపోయినాయి మనము ఉప్పు కారం ఏమన్నా తక్కువగా అనిపిస్తే మనం ఇప్పుడే వేసుకోవచ్చు మేము కొంచెం స్పైసీగా తింటాం కాబట్టి నేను కొంచెం కారం వేసుకుంటున్నాను కొంచెం చికెన్ మసాలా వేసుకుందాం
ఎంతో టేస్టీగా ఉండే ఉల్లి కారంతో చికెన్ ఫ్రై రెడీ. పైన కొంచెం కొత్తిమీర చల్లుకొని దించుకుంటే సరిపోతుంది. మీరు ట్రై చేయండి, ఎలా వచ్చిందో కామెంట్లో తెలియచేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.